వెనక జరుపు అక్క అన్నా నువ్వు ఎందుకు రా అన్న కొంచెం నీ కెమెరా అన్న వాళ్ళని జరపండి మనం మధ్యలో ఉండాలి మంచిగా వస్తాం అన్న జరగ ప్లీజ్ కొంచెం పొరపాటు మాట आने भीमराव साहब गिरे खाली बेटे मास जाकेट साहब अदे जागा నేను బైక్ నా పొరవ పనట్ బోర్డు ఇంకొక గట్టి కట్టపట సాబ్ ఉల్లాసి ప్రపంచ మహిళా దినోత్సవం సందర్భంగా ఇవాళ రాణి దుర్గావతి జైనూర్ మండలంలో విగ్రహావిష్కరణ చేయడం జరిగింది. ముఖ్యంగా ఆదివాసీ మహిళలు కూడా పురుషులతో సమానంగా చైతన్యం కావాలన్న ఉద్దేశంతో ఇవాళ భారీ బహిరంగ సభ కూడా పెట్టడం జరిగింది. ప్రత్యేకంగా ఇవాళ ఏదైతే బహిరంగ సభ వేదికలు కూడా కేవలం మహిళలే వాళ్ళు మాట్లాడతారు. తర్వాత మేము ఇద్దరు ముగ్గురు మాట్లాడి ముఖ్య వాళ్ళ సమస్యలు కూడా ఏ సమస్యలు ఉన్నాయో ఆ సమస్యలు తెలుసుకోవడానికి పెట్టడం జరిగింది. కాబట్టి ప్రభుత్వాలు కూడా తప్పనిసరిగా ఆదివాసీ మహిళలు రక్తహీనతో చాలా మంది చనిపోవడం జరుగుతుంది. కాబట్టి దాన్ని అందరినీ కూడా కాపాడడానికి ప్రభుత్వం ఒక నిర్ణయం తీసుకోవాలి. అదేవిధంగా ఇవాళ జరుగుతున్నది ఏదైతే ఆదివాసులకు 1976లో లంబాడీలను ఎస్టీ జాబితాలో కలపడం వలన ఆదివాసులకు తీరే అన్యాయం జరుగుతుంది. కాబట్టి ఇవాళ ఆదివాసీ మహిళలు కూడా ఆ అన్యాయానికి
గురవుతున్నారు కాబట్టి దానికోసం పోరాటం చేయడానికి పూర్తితోటి దుర్గా దేవి ఏదైతే రాణి దుర్గావతి ఆనాడు ఏ విధంగా అది పోరాటం చేసిందో అదేవిధంగా మహిళలు కూడా ఆదివాసీ మహిళలు లంబాలను ఎస్టీ జాబితా నుంచి తొలగించే వరకు పోరాటం చేయడానికి సిద్ధం కావాలన్న ఉద్దేశంతో ఇవాళ పెట్టడం జరిగింది.